안녕하세요. 제가 오늘은 블루위키님 영상에서 본 듯이 변명자를 살인마로 해볼 건데요. 제가 저기 아까 하던 건데, 그래서 일단 변명자하고 실험 대상 불쌍하게도 준비해요. 지금 제가 동생이랑 같이 있는데 목소리가 이상해요. 하는 게 양심이 없네. 제가 일단 모루를 해서 이름표 이름 태그를 잠깐만. 없네. 제가 아까 해봤거든요. 너 갖다 찍게 전에 이걸 죽였더니 이게 나왔어요. 출제 도끼 날카로움. 예. 근데 내구도가 다 달아. 내구도가 다 달아있어요. 말 그대로 진짜. 1이에요. 1 남았어. 소환하자마자 그냥 죽였는데 1이에요. 이상하지 않아요? 일단 이거를 이름 태그를 그 블루키님에서 보시듯이 조니로 해볼게요. 조니 JOHNNY 이 조언이에요. 이거를 바꿨어요. 자, 바꾼 거를 가지고 와서 조언이 일단 제가 그냥 할 수는 없기 때문에 방에다 한번 가둬놔 볼게요. 넓게 만들어야지. 제 동생이 생각보다 똑똑해서요. 저보다 책을 잘 읽으니까. 중에서 김우씨. 자, 그리고 도망가지 못하게 위층에 좀 내가 잔인한 거. 블러의 공중이 떨떠한데. 자, 밤이라서 여기는 마크 아직 모든 게 가능한 나라야. 나뭇잎에 집을 지을 수 있어. 아니? 그러다가 라이터로 아니, 어떤 사람이 장난치면서 태워버리는 거지. 괜찮아 친구야. 여기서는 죽어도 친구 아닌데? 다시 살 수 있어. 님 정신 깨세요. 깼어요. 찬물 좀 부을게요. 아니요, 전 아까 목욕하면서 참을 실컷 끼얹었어요. 라고 아주 소리를 질렀죠. 잠깐만, 목소리 잘 녹음 안 된 것 같은데? 안 돼. 하여튼 제가 살인마 조니를 소환을 해볼게요. 일단 내가 들어가 있는 준비는 문 열죠? 그럴 거야. 조니도 그때 약간 준비 모습을 하고 있지만 문은 못 여는 것 같아요. 영상을 멈췄다 들었는데 그 사이에 동생 한 명이 더 왔네요. 안녕. 귀여워. 자, 일단 변명자를 해놓고 이 이름표 조니 이거 보이죠? 요거를 이름 이렇게 되면 가까이서 보면 조니 딱 보이시죠? 이름이 바뀌었어요. 변명자에서 조니로 바뀌었으니까 이 상태에서 문은 못 열어요. 일단 평화로움이구나. 죄송합니다. 평화로움이에요. 어려움을 해놔야겠다. 언제 평화로운? 바로 도끼 들어요. 그렇게 말하면 그렇게 죽였으면서도 도끼를 순식 0.1초 만에 집어들고 아무 일도 없었다는 듯 가만히 사람을 바라는. 근데 제가 본 이상 플레이어는 공격을 안 하는 것 같아요. 블루키님 영상에서는 공격을 하는 걸 봤는데 제가 서바이벌을 바꾸고 갑옷을 입었는데 자기가 불리한 걸 안 하나? 공격을 안 하네요. 그래서 제가 죽였어요. 내가 중인가? 자, 보세요. 내구도를 다 죽여. 자, 여기서 이 정도 거리에 있거든요. 바로 들어요. 보이시죠? 지고 다시 숨겨요. 그랜인가? 바로 죽여. 이게 존이에요. 그냥 변명자는 안 돼요. 그리고 안 죽여요. 미안해. 에메랄드를 주었습니다. 공짜 에메랄드 좋아해요. 자, 좀비를 두 마리 생성했어요. 좀비도 무척 얘를 공격을 해요. 근데 한두 방에 죽어요. 그것도 금갑옷을 입은 애도 죽어요. 근데 아까 제가 본 거는 자기가 피가 달아서 그런가? 하여튼 공격은 좀비도 하고요. 어디에 있든 바로 달려갑니다. 방금 봤죠? 슈퍼맨인가 어디든 바로 위험해. 괜찮아. 영웅은 아니었어. 무섭게도. 알고 보니까 이 조니는 블루키님 영상에서 봤듯이 어떤 영화라네요. 전 보고 싶지 않은 영화였어요. 약간 소름이 돋았거든요. 무서웠어. 뭐 도끼 들고 막 때려부수니 칼 들고 있는 여자한테
이번에는 이러고 있어. 이번에는 자, 크리퍼가 해보죠. 이번에는 미니 좀비. 미니 좀비가 그나마 좀 버티네요. 데미지를 받으면서 바로 자 마지막 한 번. 그죠? 솔직히 자 하나 둘. 바로 도끼 들어요. 이제 바로 숨겨요. 죽으면서 이렇게 쓰러지는 순간에 딱 보이지 않게 숨겨요. 얘가 계속 지금 문 쪽으로. 방금 도끼가 보인 것 같은데. 아 지금 도끼 들고 있죠? 지금 소를 잡고 뭘 싶은 때? 거야. 지금 소를 잡고 싶은 거야. 맛있게 우유를 얘를 먹고 풀어주잖아요? 다 죽여버려. 근처에 있는 놈들. 그리고 이제 또 자기 맛있게- 맘대로 다니는 거야. 우리한테는 살인마 고마. 그리고 또 맛있게 익히지 않은 소고기를 먹는 거지. 내가 먹었어. 미안해. 이 밥은 내 거였어. 만약에 얘를 유인하고 싶다. 여기다 한번 세워볼까요? 가능하고 들어오죠. 그러면 문이 잠기는 거야. 죽었어. 죽였어. 아까 데미지를 좀 받았나봐요. 데미지를 좀 많이 소환해볼게요. 그러면 됐는데 그럼 전 세 마리 두 마리 보내보세요. 이번에. 두 마리? 두 마리도 한 마리만 해볼까요? 세 마리야. 종이가 왠지 닭이 세 마리 해야겠는데. 저도 이런. 서울로 진격해요. 보시죠. 도끼가 지금 인챈트 돼 있어요. 얘 거는. 나가라. 좀비가 나가라. 좀 위협을 서울로 느낀 듯 진격해라. 위협을 느꼈나봐요. 문 쪽으로 가고 있어. 아까 상황도 문 쪽으로 아니 진짜 문 쪽으로 가고 문 쪽으로 가고 있어. 진짜 봐봐. 아니면 나가고 싶어서 그런 건가? 아니면 얘의 위험을 지금 알고 있는 건가? 일단 그 전에 얘네를 풀어줘볼게요. 바로 달려가. 기다렸다는 진짜. 순식간에 죽었어. 두 마리 데미지 한 번도 안 맞아요. 서로 죽이겠다고 날리네. 한번 데미지 받았어요. 두 번. 오케이. 결국은 이겼어요. 대단합니다. 그러게 진짜. 이번에는 이거는 제가 맞아요. 좀비 말고 딴 생명체를 맞아요. 바로 접니다. 제가 일단 엔더맨 오면 엔더맨은 근데 순간이동 해가지고 좀 복잡할 것 같아요. 엔더맨 말고 이긴대요. 제가 진짜요? 한번 제 동생의 충고를 들어서 엔더맨 한번 소환해 보겠습니다. 엔더맨은 타 죽지 않아요? 엔더맨은 안 타요 아침에. 아마도? 네 아침에 안 타는 거예요. 엔더맨. 미안해. 심장을 쏘아줄게. 아니 뭐야 왜 거기 가 있는 거요? 이런 엔더맨한테는 관심이 없는 것 같습니다. 보시나요? 바로 뒤에 있는데 아무도 안 보이고 있어요. 괜히 많이 좋아하네. 자, 엔더맨한테는 아무 관심이 없는 것 같고요. 이번에 좀 엔더맨이 저거를 순간 이동. 엔더맨은 순간이동하는 거 했다가 나도 아무 관심 없어요. 날씨를 지금 흐려지게 할 얘네가- 수 없나요? 지금 비로 다 죽여야 될 것 같은데. 아니야 그냥 놔둬도 될 것 같아. 지금 계속 신경 쓰는 게 저기에 제가 보고 있는 슬라임 앞을 지나가면 바로 도끼 들고 있죠. 그럼 슬라임 한 마리 그런 의미에서 소환해 볼까요? 그럴까요? 그래. 아니에요. 작은 슬라임들이 올 것 같으니까 아니야. 철장으로 막아줘. 아니야. 그래서 내가 안 한다는 거야. 일단은 대충 공격을 할 거라는 건 알고 있잖아. 이건 마찬가지. 없어졌어. 집에 있던 거 다 없어졌어. 설마 이것만 분노를 줬나? 자 이번엔 제가 싸워보겠습니다. 인치체에서 해놨어요. 이번엔 공격하기가. 그럼 공격을 할지 안 할지. 플레이어를 공격을 할지 안 할지. 공허구가 제가 이거를 뭘로 맞췄냐면요. 아니야 말해도 돼. 제가 애들한테 조용히 하라고 했더니 너무 눈치 보는데 말해도 돼. 제가 버려버렸어. 그랬거든. 먹으라고 하지 마. 먹으면 죽여버릴 거야.
언니 누나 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 평화음으로 해도 얘는 안 죽어요. 그대로 아저씨라고 해야 그 되는 거 아니야? 구석에서 선물을 지금은 살인자지만 변명자의 할 때는 네, 아무것도 아니에요. 게임 모드를 제로. 봐봐요. 방어구가 제가 지금 작은 데다 들어있거든요. 진짜 아무 관심을 보이지 않고 있어요. 그래서 내가 이거 날카로운 이거밖에 안 되는. 봐봐요. 어이. 어이. 어이 거기 못생긴 친구 어이 못생긴 친구. 진징이 지금 진징이 영상이 진행이 안 되잖아. 아니 나랑 맞짱을 까자고 좀. 안 돼? 안 돼. 플레이어는 공격을 안 하네요. 완전 까면 제가 스폰 포인트를 해놨기 때문에. 한번 이번에는 다 막아보고 거미를 소환해볼까요? 거미 공격 안 할 것 같은데? 거미 한번 지금 시합해볼까? 거미가 공격할 것 같다. 아닌데요? 아 맞다. 그냥 합시다. 얘를 죽이고 얘가 도끼 갖고 있던. 그냥 해도 얘네한테는 별게 안 나와요. 에메랄드 도끼 아니면 이거 철제 도끼는 네 아직 한 번 받았었어요. 에메랄드는 이게- 내 친구. 여기 데미지가 얼마나 나가나 볼까요? 잠시만요. 방 아이다 생성하자 할까? 그럼 나을 것 이거 같은데. 계속 달고 있었는데 이거 시요. 지금 방어구 근데 이거 사야 될 것 같은데. 어이 주마. 너는 예상 못했어. 넌 예상 못했다고. 넌 예상 못했어. 너는 내가 예상 못했어. 너는 내가 예상 못했다고. 아까 걔랑 할 때는 얘는 몇 번인가요? 아 똑같네요. 근데 아까 조니가 그거 변명자 바꿨을 때는 상당히 많이 죄송한데. 지금 슬라임은 너무 좋지 않고 게임으로 하고 게임으로 하는 필요가 이렇게 해서 뱅이 아니구나 S로 해야 되는 잠깐만. 야, 잠깐만. 야, 미쳤다. 잠깐만. 내가 아까 사망한 거 뭐냐? 나 거기다가 다 놓고 왔어. 아이고. 나 거기 프로젝트 피자카그 만든 것도 다 있는데. 이소리리. 그래서 영혼이 막 있었는데 열쇠가 잠만. 내가 막 게임으로 바꾸려고 했구나. 잠만요, 여러분. 게임 모드. 이제 제가 그걸 찾을 때까지 함께 하시죠. 그거는 대충 이쪽 아니었니? 언젠가는 보일 거야. 그럼 낫으로 바꿔야겠다. 날씨가 맑아지고. 아까 그 집만 찾으면 되는데 상당히 멀리 갔어. 그 똥집 말이죠, 뭐야? 똥집. 너 뭐야? 뭐야? 왜 죽었냐? 오류가 어? 있었나 보다. 해가 뜨고 있네? 시간을 안 바꿨. 시간을 안 바꿨구나. 여러분. 맞아. 여기 좀비고기 있어. 아닌데? 아니, 손에? 아니야. 여긴 아니야. 다른 데야. 한 요쯤 됐어야 되는데? 여기서 있을 시간 여기에서 쭉 가다 보면 있어야 되는데? 안돼, 나 그거 다 있단 말이야. 이템. 잠만. 내가 소집도 안돼. 잠만. 미쳤다. 앞으로 게임을 할 땐 반드시 소지품 유지를 켜놓읍시다. 갑자기 오케이, 잘 맞았어. 잠만 여기 갑자기 유튜브 동영상에서
여러분 멈추고 오겠습니다. 멈추고 올게요. 이걸로 바꾸면 못 찾았어요. 그냥 일단 죽었죠. 서바이. 죽는다. 죽는다. 진짜 죽는다. 하나 둘. 이번에 솔직히 보는 거 없어. 뭐가 없어. 하나 둘 셋. 하하. gem모를 바꿨어야 되는구나. 왜 갑자기 대문자가 오네 갑자기. 어우야. 모드 제로. 죽는다. 진짜 죽는다. 진짜 죽는다. 진짜 죽는다. 하나 둘 셋. 나 살려 그냥. 김무신. 네, 여러분. 제가 다음에는 여기 아래 보이시는 건물. 이 건물 보이시나요? 당신은 금물입니다. 잠깐만. 저 건물로 뛰어가지고 슬라임을 일지 안 맞았죠? 받았어요. 야, 여기가 여기 보이시나요? 상자를 열자. 제가 요 건물이 아까 영상에서 착착 보여드렸는데 다른 시간으로 봤을 때는 프레디 피자 가게입니다. 다음 영상 구독과 좋아요 눌러주신다면 제가 여기 프레디 피자 가게를 한번 소개를 시켜줄게요. 완성 다 했어요. 나중에 스트림 모드로 탈출 맵을 할 겁니다. 나 밥 먹어야 되나봐. 화이트 있어요? 아니 김혜씨. 갑자기 밥 먹으라고 오라고 해서 여기를 한번 안에 싹 다 보여드릴게요. 보이시죠? 진짜 했습니다. 만들었습니다. 그리고 그 다음 영상 자, 제 동생이 만들어 놓은 게 있거든요. 요 건물, 요 모양, 요 생김새. 그래. 야, 말하면 어떡해. 말해버렸네. 못 들으신 분들 맞춰보세요. 뭔 거 같나요? 동생이 일단 마크는 이걸로 하네요. 뭐, 정말 집안에서 나온 거야? 평범 아니었어? 통화로만 바꿨는데. 지금 쉬운. 야, 나와라. 나와라. 여기만 꼼꼼해. 거미줄은 뭐야? 왜예요? 잠만 말을 걸지 마. 스켈레톤 소리 났어. 난 스켈레톤이 제일 싫어. 사실은 진짜 싫어. 얼굴 끌고 싶은데 얼굴로도 끌어도 안 돼. 진짜 싫어. 너 여기가 지하실이라고 너도 같이 하고 빼다보고 있니? 어디야? 화장실 한번 가보죠. 지금 밥 먹는 분들은 밥 먹는 분들은 참가해주세요. 괜찮아. 응하는 곳은 없었어. 잠깐만. 다음 영상에서 소개해드리는데 그냥 가버려. 그러면 하시죠 뭐. 여기가 시작 부분 아시죠? 노인 부딪혔겠니? 스켈레톤. 제가 여기 좀 이렇게 만들다 부분 말고 나머지 겉에 부분 다 그냥 벽으로 이렇게 메워버렸어요. 그래서 이 집에 빈 공간이 있는데 무섭다고 생각합니다. 여기 앞만 봐도 무서워. 잠깐만. 어디 있는 건데? 잠만 미룰 수 있는 밤이야. 걸리지 마. 야, 너 무슨 거? 통화로 바꿔. 뭐 입고 갔냐? 소리 안 나지요? 방에 들어가가지고 뼈다귀 있는 곳이 소리 나는 마스터키 가져오고 그냥. 아니 크레이지 왜 그래 갑자기? 한 분씩 오케이 울타리가 필요했어. 전나무였냐? 전나무였어? 전나무였지? 뭐야? 깜짝이야. 세상 밝은 거. 이거 철문만 설치하고 끝내도록 하죠. 철문이라고 싫을 줄 아네.
내가 아까 그 소지품 내가 인터넷 다 시켜놓고 다 알고 내가 진짜 탈라져가지고 진짜 뭐 진짜 지금 아. 이렇게 아니야. 됐어. 지나간 것은 지나간 대로. 여러분 전 아직 지금 없습니다. 노래 듣는 분은 지를 아니 나 노래 잘못 거지. 여러분 잘난 척 부리. 어쨌든 다음 영상 구독자 좋아요 눌러주신다면 다음 영상으로는 크레디피 작가기 한번 소개를 해보도록 하죠. 감대된 방도 있고요. 수상한 방인가 이름 모르는 방도 있고요. 경비실이 있고요. 영혼의 봉은 그냥 스토리 제가 만든 이 게임 스토리에 따라서 그냥 데리고 다니는 거고. 어쨌든 됐어요. 그러면 얼굴 보여드리면서 하나죠. 내 얼굴 아니고요. 제 캐릭터 얼굴이에요. 안녕. 너도 안녕해. 또 안녕. 안 돼. 자, 너도 해. 안녕. 빠이빠이. 응, 정말 그냥 빠이빠이. 알았어요. 진짜 빠이빠이. 멈춰야지. 멈춰야지.